ครับ สวัสดีครับแม่หน่อย สวัสดีครับ สวัสดีค่ะ แม่หน่อยฝันแม่นครับ เอฟซีเนาะ งวดที่ผ่านมาสลับกันนิดเดียวเนาะครับ ทองมีสามดาว ค่ะ อันนี้เพิ่นฝันว่าอันเห็นเลขในทะเบียนรถ 10 ล้อครับท่านผู้ชมเนาะ ทะเบียนอะ 948 ครับท่านผู้ชม คันถ้าแม่นตัดเลนก็มีโชคครับ ขับรถมอไซค์ตำกับรถ 10 ล้อครับ เอฟซี ทะเบียนมอไซค์ 968 นิดเดียวเนาะ ค่ะ นิดเดียว บ่พลาดครับ งวดนี้มาตามอีกล่ะครับ เอฟซี มาตามอีกแล้ว ฝันว่าจังไดครับแม่หน่อย เว้าสู่ฟังหน่อยครับ ฝันว่าออกลูกแฝดก็ยังว่า ออกลูกแฝด แม่น ห่วย คือสร้างว่าแท้ปานนี้ ออกลูกแฝด คือกูสิได้เลี้ยงลูกแฝดบ่ ครับ เอาเลยเด้ บาดมันสิได้ไปใช้นำหมู่บ่ ได้ลูกแฝดนี่ บัดมาแล้วหมอเพิ่นว่าอัน หมอหูยินพ่อแววนี่ล่ะ ครับ แม่ ไผเป็นญาติว่าซั่น ครับ หนูนี่แหละเป็นนางสังวาลย์นี่แหละว่าซั่น ครับผม เอาโชคดีแล้วว่าซั่น แม่ได้ลูกแฝดว่าซั่น ครับผม เพิ่นว่า หมอว่านั่น หมอเว้าใส่ในหู หมอว่าใส่หูนั่น ครับผม จะได้แม่นั่น แม่สังวาลย์นั่น ได้หญิงหนึ่งชายหนึ่งว่าซั่น แฝดหญิงหนึ่งชายหนึ่ง แม่น ว้าย หญิงหนึ่งชายหนึ่งว่าซั่น ครับผม โชคดีแล้วอัน แม่สังวาลย์น่ะลูกหญิงหนึ่งชายหนึ่งว่าซั่น ครับ ความหูยินหมอพ่อแววนั่น ออกมา ไปเบิ่งเลยแม่นอีหลีบัด ครับ นอนกันเฮียงกันฟาดอยู่ นอนเฮียงกันเลย เฮียงกันเลย ลูกกับลูก หญิงกับผู้ชาย ว้าย เป็นตาซังตาซัง ครับ เป็นตาซังคือหยังนี่ ออกมาแล้วเป็นตาซังคือหยัง อ้วนตุปุอยู่ ครับผม ขาว ผู้แม่หญิงนั่นอ้วนขาวคือหยังนี่ ผู้หญิง แฝดผู้หญิงกับผู้ชาย ผู้ชาย แฝดผู้หญิงกับผู้ชาย โอ้ แปลกเนาะ ทองมีสามดาวครับ ค่ะ ปกตินี่มีแต่แฝดหญิงแฝดชายเนาะครับเนาะ แม่น โอ้ บัดนี้แฝดชายแฝดหญิง ครับ ออกมาเลยขาวจั๊วะเลย ขาวจั๊วะเลย แม่น ขาวจั๊วะเลย เห็นเลขอยู่ไสบาดนี่ครับ มีเลขอยู่บ่ ได้เลขอยู่บ่ครับ บัดนี้ไป หมอว่าอันแม่ไปล้างเลือดออกว่าซั่น หมอเฮาบอกน่ะ โอ้ ครับผม ไปล้างเลือดออกเด้อว่าซั่น ลูกขึ้นมาหาลูกว่าซั่น ลูกเขา หมอเอาไปให้อยู่พุ้นน่ะ อยู่ในห้องนั่น หมอนอนทางพุ้นแล้ว ครับผม ผัดไปเดี๋ยวไปล้างเลือดออก หมอว่าไปล้างเลือดออกเด้อ อันมันสินั่นว่าซั่น เจ้าของไปเข้าห้องน้ำ ครับ ผัดไปล้างเลือดออก เบิ่งเกิ่งเลยบัดนี้ เบิ่งเกิ่งตัวไหนล่ะครับ เลขบ่ครับ เลขน่ะ โอ้ สองตัวหรือสามตัวครับ 478 478 แม่น เลขสองตัว 17 เลขสองตัว 17 แม่น เห็นชัดๆ เห็นชัดๆเลย ครับผม เห็นชัดๆเลย เลือดเต็มตัวเลยบ่ครับ เลือดเต็มตัวเลย เลือดก็ล้างบ่ออก เลือดล้างบ่ออกอีกอะ แม่น เอาเลยเด้ บาดนี้ไปเบิ่งเลือด บาดนี้ไปเบิ่งอันในก้อนเลือดบาดนี้ เห็นเลย เห็นโดนเกิ่งเลย ครับ นี่เลขนี่ล่ะ 478 478 แม่น บาดนี้เลขออกสองตัว 17 สองตัว 17 แม่น ครับ เอฟซีเนาะ ล้างจังได๋ก็บ่ออก ล้างไม่ออก ล้างไม่ออก นั่นละ ตามสูตร บ่ออก เฮ็ดจังได๋ เฮ็ดจังได๋ก็บ่ออก เฮ็ดจังได๋ก็บ่ออก เฮ็ดจังได๋ ตามสูตร ค่ะ มัน มันเป็นเลขยังเป็นเนี่ย เพิ่นให้โชคใหญ่ล่ะ เนาะ สิแม่นบ่จักอาจารย์ สิแม่นบ่จัก ครับ เข้ามาแล้วสองงวดซ้อน สองงวดซ้อนเด้นี่ ค่ะ อันมันบ่ถืกเลย งวดนี้งวดที่สามเนาะค่ะเนาะ มันสลับกัน มันออกสลับกัน คันถ้ามันตัดเลนก็ถือว่ามีโชคเนาะครับเนาะ แม่น เขาแห่งหมอแห่งว่าอัน คันแม่นอันหมอคนบอกมันว่าอัน คันแม่นที่เพิ่นบ่ได้ลูกเลย คันเพิ่นบอกให้ไปตัดมดลูกออกเลย บ่ เพิ่นบอก หมอนั่นบอก ความฝันของความฝันเอาล่ะ คันถ้าบ่อยากเอาลูกอีกตัดทิ้งเลย ตัดความฝันน่ะ เขาว่าให้ไปตัดออกมดลูกเลย ตัดอยู่บ่ล่ะครับ บ่ตัดแล้ว สิตัดเอาหยัง เออ ครับผม แม่นๆ สิตัดเฮ็ดหยัง เอาแม่นไว้สิล่ะว่าซั่น เอาครับ เอฟซีเนาะ เลขสามตัวครับแม่น้อยครับ ให้แปลอยู่บ่นี่ครับ ทองมีสามดาว บ่ค่ะ เพิ่นเห็นเป็นตัวเลขแล้วค่ะ เด็กน้อย แดงจึ่งเคิ่งเลยค่ะ บ่ ค่ะ เอาบ่ต้องแปลครับ บ่ต้องแปลเนาะครับเนาะ คันถ้าเอฟซีสิแปลเอาก็คอมเมนต์มาบอกบ่าวแอมเราทงนำครับ เพราะว่าเพิ่นให้แล้วเนาะครับแม่น้อยเนาะ แม่น จ๊ะๆเลยบ่ครับ จ๊ะๆเลย สุดยอดเลย ไปเบิ่งอัน หมอเพิ่นบอกเพราะว่าอัน ไปล้างเลือดออกเด้อ อันก้อนเลือดออกแน่ว่าซั่น มันคาเงินกินสินเฮาว่าซั่น ครับ หมอนั่นว่า ครับ พอถ้าไปลุกขึ้นแล้ว ก้อนเลือดมันปดออกโลด ครับ ในเฮาน่ะ ป๊าดโธ่ ล้างให้ออก ล้างก็ออก แล้วในห้องน้ำเลย นั่น นี่ล่ะสำคัญแม่น้อย สุดยอดครับ หึ สุดยอด เลขเข้าแล้ว เข้าแล้ว ครับ สามตัวเนาะ เอาขอให้ถืก ขอให้ถืกรางวัลที่หนึ่งครับ มีหยังอีกเพิ่มอีกอยู่บ่ครับ บ่ดีดอกอาจารย์ เด็กน้อยมาให้โชคเนาะ มาให้โชค ครับ ขอบคุณหลายๆ ครับแม่หน่อย ขอบคุณครับ ขอบคุณ สวัสดีครับ ค่ะ ขอบคุณ ครับผมเนาะ ค่ะ เดี๋ยวบ่าวแอมเราตรงนี้สิให้เบิ่งตัวเลขของแม่หน่อยครับ ไปแคปหน้าจอครับผม ครับผมท่านผู้ชมเนาะ ตัวเลขของแม่หน่อยครับ ฝันว่าได้คลอดลูกแฝดครับ ก็ลองเอาไปซื้อลอตเตอรี่ลองเบิ่งครับ ฝันแบบนี้บ่พลาดครับ สองงวดซ้อนล่ะครับ งวดนี้เป็นงวดที่ 3 เนาะครับ FC เนาะ ก็ตัดเล่นครับ 478 478 ครับ เอาไปตัดเล่นครับ เลขสองตัวนี่เป็น 1717 ครับ บ่ต้องแปลยากครับ เพราะว่าเพิ่นเห็นชัดเจนครับท่านผู้ชมเนาะ แม่หน่อยนี่เพิ่นว่าล้างเลือด ล้างจั่งใดก็บ่ออก ล้างจั่งใดก็บ่ออกเนาะ สไตล์แม่หน่อยครับ FC นี่ล่ะคนอารมณ์ดีครับท่านผู้ชม 4774 7887 ก็ได้เนาะครับเนาะ 1771 ครับ ใส่ตรงๆ นี่ก็คือ 3 ตัวตรงๆ ครับ FC งวดวันที่ 17 มกราคม พ.ศ. 2567 ครับ ขอให้มีโชคใหญ่กับแม่หน่อยฝันแม่นครับ สำหรับคลิปนี้บ่าวแอมเราทงก็สิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ FC เนาะ แต่อย่าเพิ่งไปไสครับ FC บ่าวแอมเราทงนี่สิพาไปเบิ่งของดีครับ มีของดีมาฝาก FC ครับ ไปรับชมกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝาก FC ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่แล้วดีใส่แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝาก FC เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง เบาแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ